숨 쉴 때마다 새로운 내가 된다면. 후회를 최소화하고 만족을 극대화하는 법. 세계적인 리더십 전문 최고의 리더십 구루로 알려진 마셜 골드스미스 박사의 최신작이자 그의 수십 년간의 전설적인 코칭 경험을 집대성한 역작 숨 쉴 때마다 새로운 내가 된다면 더 언드 아이 이 마침내 출간되었다. 구글, 보잉, 골드만삭스 등 세계적으로 유명한 기업의 CEO와 임원들을 상대로 그들의 발전과 변화를 돕는 경영 인생 컨설턴트 역할을 해왔던 저자가 오랫동안 느낀 공통점 한 가지는 세계적으로 주목받는 리더들, 겉보기에 성공적인 삶을 살아온 사람들도 결국 후회하는 점이 있다는 것. 그는 어떻게 하면 후회하지 않는 삶을 살 수 있을지에 주목한다. 살면서 겪게 되는 후회의 불가피한 특성을 인정하되 그 빈도수를 줄여 스스로 만족감을 느낄 수 있는 인생을 사는 방안은 무엇인지 찾고자 한다. 50년간 코칭 분야에서 몸담으며 연구하고 경험한 통찰들을 다양한 사례와 실천 방법으로 풀어내며 이 시대 리더들뿐 아니라 대중들 개개인이 삶 속에서 극적인 변화를 이끌도록 돕는다. 마셜 골드스미스는 책 출간과 동시에 같은 콘셉트의 다큐멘터리 더 언드 라이프를 제작하여 인생을 바꾸는 마땅한 삶의 비밀에 대한 이야기를 널리 전하고 있으며 이는 국제 영화제 사관왕에도 올랐다.